అందరికీ శుభదినం. గత వీడియో ఈ క్యాంపింగ్ వీడియో మీరు చూసే ఉంటారు. మీకు నచ్చింది అనుకుంటాను. మంచి రెస్పాన్స్ వచ్చింది. అయితే చూడని వాళ్ళు దయచేసి లింక్ ఓపెన్ చేసి చూడండి. సైట్లో ఉంటుంది. తర్వాత ఈ వీడియో పెట్టడం కొన్ని అనివార్య కారణాల వల్ల లేట్ అయింది, క్షమించాలి. ఈ వీడియోలోకి వెళ్ళే ముందు మీకు ఒక చిన్నది కాదు, పెద్దదే, ఒక హెచ్చరిక, ఒక వార్నింగ్, ఒక విన్నపం అనుకోవచ్చు, అది వార్నింగ్ అనుకోవచ్చు, ఎలా అయినా సరే. ఇలాంటి క్యాంప్ సైట్స్కి మనం వెళ్ళే ముందు ఆ నేల స్వభావం అనేది మనం గమనించాలి. నేల గట్టిగా ఉందా లేదా అని చూసుకోవాలి. తర్వాత అక్కడ ఉన్న పరిసర ప్రాంతాలు, మన చుట్టూ కొండ చర్యలు ఏమైనా ఉన్నాయా అవి చూసుకోవాలి. ఎందుకంటే గత డిసెంబర్లో ఇలాగే క్యాంపుకి వెళ్ళి దాదాపు 31 మంది చనిపోయారు. 92 మంది వెళ్తే 31 మంది చనిపోయారు. అందులో పెద్దవాళ్ళు, పిల్లలు అందరూ ఉన్నారు. దయచేసి ఇటువంటి క్యాంప్స్కి వెళ్ళే ముందు అన్నీ సరిచూసుకొని చెక్ చేసుకొని వెళ్ళటం, ఉండటం, సురక్షిత ప్రాంతం ఉందా లేదా, లేదని మనం గట్టిగా ధారాళంగా వర్షం ఆ రోజు కురిసిందంట, మొత్తం రోజంతున్నాం. అర్ధరాత్రి 2:42కి ఈ సంఘటన, భూమి అనేది కిందకి కుంగిపోయింది. సో మనం చుట్టుపక్కల ఏమైనా షెల్టర్స్ ఉన్నాయా లేవా అవన్నీ చూసుకోవాలి. అయితే మేము క్యాంప్ చేసేది లక్కీగా చాలా గట్టిగా ఉంది. పైన కాంక్రీటును, అంటే ఇలాంటి సంఘటనలు జరిగిన తర్వాత మేల్కొన్నారు అనుకుంటాను, కాంక్రీటును సిమెంటు పైన వేసేది చూడండి. నేల గట్టిగా ఉంది, అంటే నీరు లోపలికి ఇంకిపోకుండా ఉండడానికి. కొన్ని కొండ చర్యల దగ్గర ఏంటంటే పెద్ద టర్బైన్స్ వేశారు, అంటే వాటర్ తడవకుండా ఉండడానికి. ఏటవాళ్ళ ప్రాంతం దగ్గర టర్బైన్స్ లాగా పెద్దవి వేసి అది మొత్తం తడవకుండా చూడండి. అయితే ఈ వీడియోలోకి వెళ్ళే ముందు ఇది మనకి ఒక ఎంటర్టైన్మెంట్ మాత్రమే కాదు, ఒక హెచ్చరిక లాంటిది, ఒక అనుభవం లాంటిది. ఎన్నో అనుభవాలు దీనివల్ల మేము తెలుసుకున్నాం, ఎంతో నేర్చుకున్నాం. అదే టైంలో థ్రిల్గా కూడా ఫీల్ అయ్యాము. ఒక రకరకాల ఎక్స్పీరియన్స్ దీని ద్వారా వచ్చింది. ఒక భయం కలిగింది, సంతోషం కలిగింది, థ్రిల్ కలిగింది, అన్నీ కలిగాయి. సో ఇంకా ఏంటేంటి జరిగాయి అనేది ఈ మిగతా వీడియోలో చూడండి. సాయంకాలం దాదాపు 4:30 అయింది. టీ పెట్టుకొని తాగాం. బ్లాక్ కాఫీ తాగాం. చాలా ఆనందం అనిపించింది. అంటే చల్లటి గాలి, ఆ ప్రాంతంలో కూర్చొని అలా కాఫీ తాగుతుంటే, అది చూడండి, మా పక్కనే వాళ్ళు టెంట్ వెలగేసుకున్నారు. ఇంకొక లేయర్ కూడా పైన ఉంది. అంటే కిందన ఒక టెంట్ వేసి దానిపైన కూడా ఇంకొక టెంట్ వేసారు. అంటే వర్షంకి ఇంకొక ఎక్స్ట్రా ప్రొటెక్షన్. మేమేంటంటే అది తీసుకురాకపోవడం వల్ల ఏమైంది అనేది ముందు చూడండి. వీడియోని దయచేసి పూర్తిగా చూడండి. ఇది అక్కడ వాష్రూమ్స్ అని చెప్పాం కదా, వాష్ బేసిన్ కిందనే ఉన్న లోయ లాంటిది ఇది చూడండి. అయితే అదొక్క మేము ఉండే ప్రాంతం కాకుండా ఆ చుట్టుపక్కల ప్రాంతాలు చూపించాలని నాకు అనిపించింది. అందుకోసమని అలా నడుచుకుంటూ వెళ్ళాను. ఇది చూడండి, ఇవన్నీ వాష్రూమ్స్, ఇవన్నీ చక్కగా కట్టారు. అసలు మొత్తం చాలా నీట్గా మెయింటైన్ చేస్తున్నారు. చూడండి, ఇది కొండ చర్యలకి టర్బైన్స్ లాంటి పెద్ద అంటే వాటర్ తడవకుండా ఇంకా అలా ఒంటరిగా వెళ్ళి అక్కడ ఆ కొండల్లో అలా విహరించడం, ఆ థ్రిల్లే వేరు అసలు. చూడండి, అది ఇంకొకరు వేరే క్యాంపు వాళ్ళు అక్కడికి అంటే మాకు దగ్గరలోనే, వాళ్ళైతే ఏకంగా కారుతోనే పైకి వచ్చేసారు. మేము అంత డేర్ చేయలేకపోయాము. కారు కిందనే ఆపి వాళ్ళ వెహికల్లో వచ్చాము. ఇది మీకు ఎలా తీసానని చాలామందికి అర్థమయ్యే ఉంటుంది. అంటే సాయంకాలం
అవుతుంది. ఒంటరిగా ఎవరూ లేరు, ఏకాంతంగా ఏవో ఆలోచనలు. అంటే చిన్నప్పుడు రోజులన్నీ గుర్తొచ్చాయి. చిన్నప్పుడు పొలంకి వెళ్ళి ఆ నిశ్శబ్దమైన ప్రాంతంలో ఉండటం, పక్షులు కిలకిల రావాలు, అంటే అదొక ఎక్స్పీరియన్స్. మళ్ళీ అవన్నీ గుర్తొచ్చాయి. అసలు మేము మలేషియాలో ఉన్నామా ఇంకెక్కడ ఉన్నామా అని అన్నట్టుగా అనిపించింది. కంప్లీట్గా డిఫరెంట్ ఈ సైట్. చూడండి, ఈ వాష్ బేసిన్స్ ఎక్కడ పడితే అక్కడ కట్టారు. వీళ్ళు ఇంకొక క్యాంప్ వాళ్ళు. అయితే వాళ్ళ పర్మిషన్ అడిగి వీడియో తీశాను. చూడండి, వాళ్ళ పిల్లలు, చిన్న కుక్క పిల్లని కూడా తీసుకొచ్చారు. దూరాన్నే మేఘాలు, అందమైన మేఘాలు, మా కొలీగ్ ఇంకా మేము బొగ్గు కూడా తెచ్చుకున్నాం. అంటే గ్రిల్ చికెన్ చేయటానికని, తందూరి చికెన్ చేయటం కోసమని బొగ్గు కూడా తెచ్చుకున్నాం. అన్నీ ఫుల్ ఫ్లెడ్జ్డ్గా ప్రిపేర్ అయ్యి వచ్చాం. ఆయన చాలా పక్కా ప్లాన్ ఆయనతో రావడం వల్ల నాకు చాలా అడ్వాంటేజ్ అయింది. ఇది టెంట్ లోపల ఇంకా దట్టంగా మేఘం కమ్ముకున్నాయి. అంటే ఇంకా బయట వంట చేద్దామా లేకపోతే లోపల వంట చేద్దామా అనే సందేహంలో ఉన్నాం. లైటు కూడా తీసుకొచ్చాం. చూడండి, ఈ ముందే ఇది మ్యారినేటెడ్ చేసిన చికెన్. ఇది చూడండి ఎంత అందమైన దృశ్యం. కారు మేఘాలు, దట్టమైన మేఘం చూడండి. ఇది మేముండే ప్రాంతంలో కూడా ఈ మేఘం వచ్చింది. అది చాలా దట్టంగా ఉండేటప్పుడు మనం పొగలో ఏదో ఉండేటట్టు ఉంటుంది. మనకి ఎదురుగా ఉన్న మనిషి కూడా కనిపించడు, అంత ఒక్కోసారి దట్టంగా ఉంటాయి మేఘాలు. ఇప్పుడు మనకు ఆ దూరానికి చూడటానికి అందంగా ఉంది, కానీ ఆ మేఘంలో మనం ఉంటే అది ఒక రకమైన థ్రిల్లు, ఒక రకమైన అసౌకర్యంలాగా అనిపిస్తుంది. ఇంకా వర్షం బయట ధారాళంగా పడుతుంది. టెంట్ లోపలికి వచ్చాం. టెంట్ లోపలే మ్యారినేటెడ్ చేసిన ఫిష్ని దాని మీద గ్రిల్ మీద పెట్టి ఫ్రై చేస్తున్నాం. ఈలోగా వేడి చికెన్, తందూరి చికెన్ తిన్నాం. ఇదంతా చూడండి మా టెంట్. సిరీస్ బల్బులు కూడా తెచ్చుకున్నాం. ఇది మా పక్కింటి వాళ్ళది. మా పక్కింటి వాళ్ళైతే ఇంకా చాలా ఫుల్ ఫ్లెడ్జ్డ్గా ప్రిపేర్ అయ్యి వచ్చారు. కాకపోతే వంట చేయడంలో అయితే మేమే ఫస్ట్. వాళ్ళైతే వంట అన్నీ రెడీమేడ్గా తెచ్చుకున్నారు. ఇది క్యాంప్ ఫైర్. ఇది క్యాంప్ ఫైర్ అంటే చాలా చల్లగా ఉంది కదా, అప్పటికే వర్షం బాగా పడింది. ఇంకా వేడి కోసం అని క్యాంప్ ఫైర్ వేయడం జరిగింది. అది మా పక్కింటి క్యాంప్ ఫైర్. అది మేము కూడా వేసాం. ఇది ఇంకా ఇది మా ఫైర్. ఇది అయితే ఆ టెంట్లో బాగా వర్షం పడడం వల్ల ఆ పక్కన షెల్టర్ ఉంది కదా, ఆ షెల్టర్ దగ్గరికి వెళ్ళాం. షెల్టర్లో ఇవన్నీ పెట్టుకున్నాం. హెడ్ లైట్ పెట్టుకొని, టార్చ్ లైట్ పెట్టుకొని చికెను తర్వాత ఫిష్ని మళ్ళీ ఫ్రై చేసాం. ఫ్రై చేసిన తర్వాత మేము బాగా తిన్నాం. తిన్న తర్వాత కొంత వాళ్ళకు కూడా ఇచ్చాం, మా పక్క వాళ్ళకి కూడా ఇచ్చాం. వాళ్ళు చాలా హ్యాపీగా ఫీల్ అయ్యారు. ఎందుకంటే అంత ఆ వర్షంలో అంత చల్లదనంలో వేడి చికెన్ ముక్కలు ఇస్తే వాళ్ళు ఎంత థ్రిల్గా ఫీల్ అయ్యారో చెప్పలేము. చాలా హ్యాపీగా ఫీల్ అయ్యారు. అసలు ముందైతే తీసుకోరా అనుకున్నాం, అని తీసుకున్నారు. తీసుకోవడం ఇంకా చాలా హ్యాపీగా ఫీల్ అయ్యారు. ఇది చూడండి వర్షం. మా టెంట్ లోపలికి వచ్చాం. మళ్ళీ
అయితే ఇక్కడే పడుకోవాలనుకున్నాం. ఎందుకంటే అప్పటికే దుప్పట్లు అన్నీ తడిసిపోయాయి. ఎందుకంటే కింద నుంచి వాటర్ బాగా వచ్చేసింది. వాటర్ వర్షం చాలా ఎక్కువసేపు పడింది. కిందని మేమేం వేయలేదు, పైన కూడా ఒక లేయర్ వేయాలి. వేయకపోవడం వల్ల బాగా వర్షం వచ్చేసింది. అప్పుడు కాసేపు అక్కడ అందులో పడుకొని మళ్ళీ బయటకు వచ్చేసాము. షెల్టర్ దగ్గర చూడండి, షెల్టర్ దగ్గరకు వచ్చేసాము. అవన్నీ వాష్రూమ్స్ పక్కన. తప్పలేదు, ఇవన్నీ తడిసిపోయి ఉన్నాయి చూడండి. ఇవన్నీ దుప్పట్లు అన్నీ తడిసిపోయి, కనీసం కప్పుకోవడానికి కూడా ఏమీ లేకుండా పోయింది. తీసుకొచ్చిన బట్టలు కూడా తడిసిపోయి ఒక బ్యాగ్లో పెట్టాం. ఆ బ్యాగ్లోకి వాటర్ వచ్చేసి మొత్తం అవి కూడా తడిసిపోయి, అంటే రెండో రోజు వేసుకోవాల్సిన బట్టలే నేను చూడండి. అన్నీ మొత్తం ముద్దగా అయిపోయి, అసలు ఒక పక్కన చల్లటి గాలి చల్లగా ఉండి దుప్పట్లన్నీ తడిసిపోతే ఎలా ఉంటుంది అది. అయితే ఆ రోజంతా నిద్ర లేదు. రాత్రి 2 అయ్యేసరికి మెలుకు వచ్చేసింది. అంటే అప్పటి వరకు పడుకున్నామని కాదు, కొంచెం ఇలాగ తెలివి రావడం, మళ్ళీ పడుకోవడం. అంటే చల్లటి గాలి తర్వాత పొగ, ఆ మేఘం, అంటే దూరం నుంచి మనం చూసాం కదా, ఆ మేఘం మాకు కూడా వచ్చింది. ఆ మేఘం వల్ల అసలు ఒళ్ళంతా గడ్డ కట్టినట్టుగా అయిపోయింది. దానివల్ల నిద్ర సరిగ్గా పట్టక 2 గంటలకి లేచిపోయాం. ఇలా చూసేసరికి మా ముందు 2 కుక్కలు ఉన్నాయి. టక్కనే మా కొలీగ్ లేచి నన్ను లేపాడు. లేపిన తర్వాత సరే మళ్ళీ మంటేద్దామని మళ్ళీ మంటేసి దుప్పటిని ఎండబెట్టాం. కనీసం ఒక దుప్పటైనా ఉంటే ఇద్దరికి కప్పుకోవడానికైనా ఉంటుందని ఆ ఒక్క దుప్పటిని ఆరపెట్టిన తర్వాత పడుకున్నాం. అయితే ఆ దుప్పటి వల్ల కొంత నిద్ర పట్టింది. ఇద్దరికి ఒకటే దుప్పటి, మిగతావన్నీ తడిసిపోయి, అవన్నీ ఫుల్గా తడిసిపోయాయి. ఇంకా అవి ఆరపెట్టినా సరే ఆరే పొజిషన్లో లేవు. ఇదేంటంటే ఒక దుప్పటి కొంచెం సగం తడిసింది కాబట్టి. ఇదండి నైట్ అంతా మా అనుభవం. తెల్లవారేసరికి హాయిగా చూడండి, ప్రకృతి ఎంత అందంగా ఉంది, ఎంత ఆహ్లాదకరంగా ఉంది. ఆ సన్ రైజ్ అనేది చాలా హ్యాపీగా అనిపించింది. రాత్రి పడిన కష్టం అంతా ఒకేసారి తీరిపోయినట్టుగా అనిపించింది. బంగారు కాంతి లాంటి సూర్యకాంతి, బంగారు వర్ణం లాంటి కాంతి, తర్వాత పక్షుల కిలకిల రావాలు, ఎంత ఎండ అంటే మనకి మార్నింగ్ వర్షం ఉంటే ఇంకా అంత థ్రిల్ ఉండేది కాదు. ఆ ఎండ కాయటం అనేది చాలా హ్యాపీ అనిపించింది. చూడండి, ఇటువైపు కూడా ఒకరు వచ్చారు. అంటే ముందు రోజు సాయంత్రం వాళ్ళు కూడా, తర్వాత అటువైపు వాళ్ళు మాతోనే పాటు వచ్చారు. మేము సెంటర్లో ఉన్నాం. మళ్ళీ మార్నింగ్ ఇప్పుడు బ్రేక్ఫాస్ట్ చేయాలి కదా. బ్రేక్ఫాస్ట్ ఆమ్లెట్ చేసాం, బ్రెడ్ ఆమ్లెట్. చూడండి, మా దగ్గర 2 స్టవ్లు ఉన్నాయి. బుల్లి స్టవ్ ఒకటి ఉంది. ఈ బుల్లి స్టవ్ మీద ఆమ్లెట్ చేసాం. తర్వాత ఆ గ్రిల్ మీద ఈ బ్రెడ్లు కాల్చాం. అదండి, చాలా హ్యాపీగా అనిపించింది. తిరుగు ప్రయాణం మళ్ళీ మొదలైంది. వాళ్ళ వెహికల్లో తిరుగు ప్రయాణం అయ్యాం. కిందకు వచ్చి మా వెహికల్ క్యాచ్ చేసాం. చాలా హ్యాపీగా అనిపించింది. ఇదొక కొత్త అనుభవం నాకైతే. ఫస్ట్ టైం మలేషియా వచ్చిన తర్వాత. మా కొలీగ్ చాలాసార్లు వెళ్ళటం జరిగింది, కానీ నాకైతే ఫస్ట్ టైం కాబట్టి చాలా థ్రిల్ అనిపించింది. ఒక మిక్స్డ్ ఎక్స్పీరియన్స్, హ్యాపీనెస్, భయం, థ్రిల్, ఒక అనుభవం. అంటే ఒక సిచ్యువేషన్ ఎదురయ్యేటప్పుడు మనం ఎలా ఉండాలి, అంటే ఒక పరిస్థితులకి ఎలాగ అడ్జస్ట్ అవ్వాలి, అవన్నీ ఒక ఈ క్యాంప్లో భాగం. ఆ డస్ట్ అంతా కిందకి తీసుకొచ్చి అక్కడ వేసేసాం ఒక ప్లేస్లో. అక్కడ వేయకుండా నీట్గా ఉండాలి కాబట్టి, ఎందుకంటే క్యాంప్ చేసి వచ్చిన మా తర్వాత వచ్చిన వాళ్ళకి అసౌకర్యంగా ఉండకూడదని. తర్వాత వాళ్ళు కూడా తిట్టుకుంటారు కదా, పలానా వాళ్ళు వచ్చారు ఇక్కడ చాలా వరస్ట్గా చేసేసారు. ఇంకా అందులో ఇండియన్స్ అంటే ఇంకా చీప్గా మాట్లాడతారు, అవకాశం దొరకాలి కానీ.
అయితే చూడండి, ఇదండి మా ప్రయాణం. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం ఛానల్ని వీక్షించండి. జై హింద్.